열두마리 아기 고양이 눈이 펄펄 내려요. 하얀 눈이 지붕 위에도, 나무 위에도, 길 위에도, 소복소복 쌓여요. 열두마리 아기 고양이가 야옹야옹 사이좋게 놀고 있어요. 눈이 펄펄 내려요. 열두마리 아기 고양이가 밖으로 나갈 준비를 해요. 열두마리 아기 고양이가 밖으로 나왔어요. 뽀드득 뽀드득 눈 밟는 소리가 참 좋아요. 동글동글 눈덩이를 뭉쳐요. 둥글둥글 더 크게 굴려요. 대굴대굴 눈덩이를 굴려서 커다란 눈사람을 만들어요. 눈, 코, 입도 만들고 모자도 씌워주지요. 열두마리 아기 고양이가 따뜻한 우유를 호로록 마셔요. 몸이 사르르 따뜻해져요. 자, 이제 잠을 잘 시간. 아기 고양이들이 폭신폭신한 이불을 펼쳐요. 야옹야옹. 숙덕숙덕. 야옹야옹. 애들아 이제 잠을 잘 시간이야. 야옹야옹. 시끌시끌. 애들아 어서 자야지. 야옹야옹. 우당탕탕. 후유. 이 말썽꾸러기들. 세근세근. 쿨쿨. 호호호. 어느새 잠이 들었네. 잘 자거라. 귀여운 아기들아.